އަނެއްކާ ކުނިކޮތަޅެއް ވައްޓާލި. މިވަރު ތަނެއްގަ ކިހިނެއް އުޅޭނީ؟ އިއްޔެވެސް ސާރާ ގޮވައިގެން ސިޑިން އެރިއިރު އެތާ ތިބި މީހުން ކީ ހަޑި އެއްޗިހިން ލަދުން ބޯ ފަޅައިގެން ދާވަރުވި. މީކީ ކުޑަކުދިން ވެސް ގޮވައިގެން އުޅެވޭވަރު ތަނެއް ނޫނެއްނު. އާނ، ތިކަން މިހާރު އާންމު އުނދަގުލަކަށް ވެއްޖެ. އަވަހަށް އެހެން ތަނެއް ހޯދައިގެން ބަދަލުވާންވީ. އުޅެވޭވަރު ތަނެއް ނޫން މީ. އެކަމަކު އެހެން ތަނަކަށް ބަދަލުވުމަކީ އެއީކީ ހައްލެއް ނޫނެއްނު. އާންމު އިޖްތިމާޢީ މިންގަނޑުތަކާ ހިލާފު އަމަލުތައް ހުއްޓުވުމުގެ ގާނޫނުގެ ދަށުން ގޯތިގެދޮރާ އިމާރާތްތަކުގަ އަވަށްޓެރިންނަށް އުނދަގޫވާ ގޮތަށް އަޑުގަދަކޮށް އަދި ހުތުރު ބަހުން މުއާމަލާތްކޮށް ކުނިއެޅުން ފަދަ ކަންކަން ކުރުމަކީ މަނާ ކަމެއް. އެކަން ކުރި މީހާއާމެދު ގާނޫނުގެ ދަށުން ފިޔަވަޅު އެޅޭނެ. ފިޔަވަޅު އެޅުމުގެ ބާރު ގާނޫނުގެ ދަށުން ލިބިދީފައިވާނީ ފުލުހުންގެ އިދާރާއަށާ ލޯކަލް ކައުންސިލްތަކަށް. މިގޮތުން އެހެން މީހުންނަށް އުނދަގޫވާ ގޮތަށް ބާރަށް ލަވަ ޖަހާ، އަޑުގަދަކޮށް ހަދާ ފަރާތްތަކަށް އެކަން ނުކުރުމަށް އަންގާ، އެކަން ހުއްޓުވުމަށް ފުރުސަތު ދިނުމަށްފަހުވެސް ނުހުއްޓައިފިނަމަ، ކަމާބެހޭ އިދާރާއަކުން އެ އަމަލު ހިންގި މީހާ ޖުރިމަނާއެއް ނޯޓިހެއް ދެވޭނެ. މި ޖުރިމަނާ ނޯޓިހުގަ ބަޔާންކުރާ ޖުރިމަނާ ފައިސާ ނުދައްކައިފިނަމަ، އެމީހާއާ ދެކޮޅަށް އިޖްތިމާޢީ އަމުރަކަށް އެދި ކޯޓަށް ހުށަހެޅިދާނެ.